底背肚還有金銀財寶，這係愛分錦繡討紅娘創事業个。 老爺，做毋得！這兜財產就係你辛苦一生人打拚賺來个，這兜應該留分阿強个。你對𠊎个恩情恁大，𠊎就無能可報，𠊎做毋得拿恁貴重个東西。 金娘，𠊎做得拜託你一件事情無？ 老爺，你毋好恁樣仔講，若係𠊎做得到个，𠊎盡量會去做。 丁強个本性毋會壞，只係交到壞朋友，佢正會變到恁呢。𠊎唯一个心願，就係希望佢能得浪子回頭。這个田契摎屋契，定著愛摎𠊎囥好勢來，千萬做毋得分丁強知曉。𠊎交代完你，你一定愛謹記在心。𠊎就算死，𠊎也含笑歸土。 老爺，老爺，老爺，老爺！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 這煙花柳，你係𠊎自願个，因為家貧貧窮，欠人錢財，正會不得已來到這桂花柳。毋過， 毋過麼个啊？ 不說也罷。 欸，一定愛講，若係有麼个困難，𠊎會摎你解決啊。 你可知，等到你老到，你做得分𠊎拜託一生人个人。毋過，今日你摎𠊎講，你有餔娘，𠊎个心有幾痛，你知無？ 麼个餔娘，有摎無共樣，佢个心肝肚根本就無𠊎啊！你放心，𠊎一定會討你。 你會講，又毋知會做無？ 𠊎講得出，就做得到。毋過，𠊎个父親正過身無幾久，喪事也辦啊忒，𠊎想加幾年再講。你看，𠊎事情無閒忒，馬上就來尋你了。 啊？你父親死了？該你這下就係一家之主囉？ 當然啊！ 哎喲，丁強，你毋係講你愛討𠊎？利用這個機會，你就摎𠊎討轉去啊！你到底哪央時愛討𠊎？丁強！丁強！丁強！你在想麼个？𠊎 在該想，吾爸愛走个時節，麼个就無交代，連田園屋契也無講起。𠊎知咧，一定啊，係交分𠊎該隻後哀。 一定係。哎喲，丁強，你毋係佢親生个，當然係留分佢該隻親生子啊。那麼，你帶𠊎轉去，你毋敢講，𠊎來講。 有道理，你𠊎共下轉去。 老爺哩，老爺，你交代个言語，𠊎會謹記在心。不論仰般辛苦，𠊎會忍耐，分丁強浪子回頭。 母親，你這係何苦啊？散開，散開！ 兄長，你連外背个女人也敢帶回家，你係罪冤情何以堪啊！𠊎摎你介紹，這正係𠊎真實个餔娘，你愛喊佢阿嫂。老貨嘛，吾爸个田契屋契，一定係交分你，遽遽摎𠊎拿出來！ 阿強，若爸該兜財產係佢辛苦打拚一生人賺來个，佢喊𠊎一定愛好好摎佢保存。 哼，你講个麼个戇話？這丁家个財產本來就係，𠊎想著了，你一定係愛留分若倈仔係無啊？ 阿哥，你仰會用恁樣个口氣摎母親講話？ 講清楚哦，佢係若姆，毋係吾姆。也無你講話个份。老貨嘛，若个心機𠊎知知个，你嫁分吾爸，就係愛貪𠊎丁家个財產啊！ 著啦！你頭下毋係講，若爸个田契屋契無交分你，就係交分佢啊，愛留分自家个倈仔。你毋係講你係一家之主，𠊎看根本就無權利。 阿強，𠊎摎你講，𠊎今晡日完全就係為著愛報答若爸對𠊎个恩情，𠊎也毋係貪著你這丁家个財產。好，既然你恁呢講，𠊎就摎該田園屋契交分你。 恁樣正著啊！丁強，常言道，好賭一生高，好嫖一生娼。這兜財產，你愛好好摎佢保存。你千萬愛記得，你愛繼承若爸个事業，行正途，恁樣仔正毋會辜負若爸對你个期望。 拿來啦！聽你都愛講經說道。 丁強，𠊎這下在若屋下看著有恁多个使用人，有兜仔啊，閒閒無事。雖然若爸留恁多田契屋契分你，也愛會粗會算。留恁多家頭梅香愛做麼个？坐食山會空。𠊎看啊，係這兜家頭梅香，轉去殺自家。一隻月能省幾多錢，你知嗎？ 有理，有理。哼，你毋使噭恁樣个面分𠊎看啊！𠊎摎你兜講，對今晡日起，𠊎丁家無愛請使用人了。老貨嘛，你去後院摎𠊎泡茶煮三餐。錦綉啊，哼，你歸日仔讀書食飽饗閒，逐日朝晨去山頂摎𠊎撿樵，撿樵轉來，廳下花園愛摎𠊎摒掃淨俐。哼，還有你，翠兒，好好个頭家娘毋做，這條路係你自家選个。對今晡日起，你去河壩摎𠊎洗衫，衫褲洗好轉來，摎𠊎去後花園開水滴花。 你真係可惡！ 丁強，𠊎坐到這，坐到斯盡悿哩。 好好好，無關係，𠊎帶你落去休息哈，來。 錦綉！你若係打若哥，就係對阿姆不孝。 可恨啊！不公平啊！愛嘆个無情一生講下無情點啊，三年了。為何翠雲，𫣆兩儕係可恨个鴛鴦，𠊎哥恁樣對待你，你可知𠊎个心有幾痛苦？ 其實，這就係你老先做弄人，一切係𠊎个命運，𠊎只有認命了。母親，明強真係太不孝，你愛吐槽煮飯，𠊎看毋慣，𠊎愛尋佢理論。 做毋得，錦綉啊，仰般講，佢就係若哥。過再講，兩儕既經不在世間，為著這个家，𫣆俚較相強兜仔，也係應該个。再過講，好樵煮飯對阿姆來講，乜無算麼个。你愛記得，無論仰般，若爸个恩情，𫣆俚一定愛報答。翠雲，阿姆啊，係看等阿強長大个，佢个本性，毋會壞。母親， 𠊎一定會勸佢落子歸忒，分你夫妻一個圓滿。 好，好。